안녕하세요 에이핑크초롱입니다 와 드디어 내일이면 2015년 새해가 바뀌는데요 2015년이 청량의 해라고 합니다 청량의 해가 굉장히 좋은 새해라고 하는데 좋은 해인 만큼 여러분들 좋은 일 가득하셨으면 좋겠고요 또 제가 양띠잖아요 저도 저의 해인 만큼 좋은 일 가득할 수 있도록 열심히 노력하는 에이핑크초롱이가 되겠습니다 2014년 정말 수고 많으셨고 2015년 한해에도 건강하시고 좋은 일 가득하셨으면 좋겠습니다 2014년 팬 여러분들 덕분에 정말 행복한 한해었었는데 2015년에도 팬 여러분들과 에이핑크와 같이 좋은 추억 많이 만들었으면 좋겠습니다 그럴 수 있죠? 오케이 네 2015년도 달려봅시다 누나이한테 밥 먹었대요 반우씨 안녕 전 늙지 않아요 성숙해질 뿐입니다 반우씨? 에이 거짓말 반우씨 안녕 반우씨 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 감사합니다.